น้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน เวลาบ่ายมา เข้ามาเถิงเวลาบ่าย 3 เนาะ ก็มาปบมาปะกับรายก๋านสารธรรมยามแลงนะ ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมื่อเถิงเวลาบ่าย 3 ก็มาปะกั๋นแหม เมื่อเจ๊าก็ตี 3 เมื่อบ่ายมาก็บ่าย 3 เถิง 5 โมงเนาะ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธา ตึงบ่ได้ไปไหน อยู่กับวัดกับวาเฝ้าวัด มีก๋านมีงานตี้ไหน ใก้เข้าพรรษา เลบน้ำเลบธรรมไว้พ่องอันนี้ ปฏิบัติปัดกวาดวัดวาอาราม ศาลาเปิ้นก็มาเยียะก๋าน ผ่อก้อยดูแลไปเทคแคร์เปิ้นพ่อง เอาน้ำแข็งก้ำชังไปหื้อเปิ้นนี่ก่ะ วันนี้ก็มาปบมาปะกั๋นแล้ว ก่อนตะอู้นักไปหลายเนาะ ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญคุณต่อโสตประสาทหูเฮาตี้ฟังกั๋นตึงวันตึงวัน หกสถานีใหญ่ดังต่อไปนี้เน่อ วิทยุเครือข่าย ในเครือข่ายฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 นาฬิกา จ๋นเถิง 17 นาฬิกาเนาะ มีสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตองเน่อ ก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย คณะสงฆ์ วิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ ลิงก์สัญญาณปี้น้องตางเมืองฝาง ฟังกั๋นตึงสามอำเภอเนาะ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ ลิงก์สัญญาณไปแล้วเรียบร้อย สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ วิทยุชุมชนคนนาน้อย จังหวัดน่านเน่อ FM 91.50 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้อำเภอสันป่าตองนะ ก็ตึงหกสถานีตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็มาฟังกั๋นไป ต้องขอบคุณตังสถานีวิทยุเปิ้นเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปหื้อปี้น้องบ้านเฮา อยู่ตังบ้านตังจอง คนเฒ่าคนแก่ก็บ่ได้ไปไหนอ่ะนะ อยู่กับบ้านกับจองกับหอกับเฮือน ก็ฟังแก้ง่อมแก้เหงากั๋นไปเนาะลุงเนาะ บรรยากาศต๋อนนี้ก็บดพ่องแดดพ่อง แดดสะโหลสะโหลเนาะ มีฝน ต๋อนนี้มีฝนนะ แต่ตี้หลายสถานตี้ตี้เปิ้นมีฝนไปเนาะ ก็ฝนตกมาก็จุ่มเน่อเย็นใจ๋ไป ศรัทธาญาติโยมตังหลาย มีความจุ่มเย็น เพราะว่าเย็นฝนเย็นหยาดเย็นใจ๋เนี่ย มันติ๋มอกติ๋มใจ๋ เย็นฝนเนี่ยมันยังเป้งมันเน่อ เฮาเอาน้ำหดลำไยก้าออกแล้งแห้งไขมาเนี่ยก็จอบมันมอกต๋ายเนี่ยก่ะ ก็เลยว่าฝนตกมาเนี่ย โป๊ดโธ่ มันปุ่งยอดเนาะ ว่าไม้หยังต่างๆ อะเนาะ ต้นไม้ต้นตอก หยังต่างๆ กั๋นได้ฮับน้ำฝนมามันเย็นเนี่ย มันก็งาม เบี้ยหญ้าก็หามดินออกมาเอกอะ เย็นหยาดก็ญาติปี้น้องเฮาบ่ละบ่ขวางกั๋น เจ็บเป๋นยินอุ่นผ่อก้อยดูแลผ่อกั๋นนะ อันนี้เป๋นว่าเย็นหยาด วิดขาดวิดมือหยังก็เปิ้งปาอาศัยกั๋นได้ ติ๋มละบ่ทิ้งกั๋น อันนี้ก็คือว่าเย็นหยาด เย็นอกเย็นใจ๋เนี่ยก็เย็นเนาะ เฮาแป๋งใจ๋เย็นๆ จะไปใจ๋ฮ้อน คนใจ๋ฮ้อนเนี่ย ใจ๋ห้าวเนี่ยมันเสียเปรียบเปิ้นเนาะ เอาใจ๋เย็นๆ ไว้ มาปะกั๋นวันนี้ก็ตรงกับวันตี้ 8 วันนี้แล้วกั๋นเนาะ วันนี้ก็เป๋นวันตี้ 8 ของเดือนกรกฎา ซึ่งก็วันนี้ก็เป๋นวันหอนะ พูกก็จะเป๋นวันศีลเน่อลุงเน่อ เป๋นวันพระวันศีล ไปวัดไปวากั๋น ก็เหลือแถมสองศีลเนาะ สองศีลสามศีลเนี่ย ก็จะเข้าวัสสาแล้ว ศรัทธาจะได้ฟังเตสน์ฟังธรรมกั๋น ก๋างวัดก๋างวา โขงแก้วอาราม ฟังน้ำฟังธรรมกั๋น อันนี้ก็คือเป๋นอันเฮาจาวปุทธตี้จะเข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋น หรือว่าเฮาบ่ได้ไป ก็อยู่กับบ้านกับจ้องเนาะ เตื้อเปิ้นไปวัดไปวาบ่ลุกเนาะ ก็ฟังตางสถานีวิทยุ เปิ้นตึงมาเตสน์หื้อฟัง หลายก็หลายต๋นหลายองค์ตี้เปิ้นมาเตสน์น้ำเตสน์ฟังหื้อกั๋นนะ ก็ปี้น้องศรัทธาก็ฟังกั๋นหลายเนาะ ฟังกั๋นนักกั๋นหลายพ่อง ก็เอิ้นไปตางปุ้น ศรัทธาญาติโยมตังหลาย ปี้น้องเจ้าก็ขอบคุณตางแม่เพ็ญศรี แม่ศรีเพ็ญเน่อ แม่ศรีเพ็ญ ธนัญชัย เปิ้นอยู่แม่อายปุ้น เปิ้นแม่ก๊านางกาดโอ้ ก๊าขายไล่ลอง ก็ขอหื้อก๊าแม่นขายหมานเนาะ เอิ้นไปตางแม่บุญเมือง แม่อุ๊ยบุญเมืองฟังอยู่จ้า ห้องห้า ห้องห้าตาตุ่มนี่นะ เขาว่าไปตางใดจ๊ะเนาะ กู้เตื้อเปิ้นก็ฟังโทรมาพ่องนี้ แล้วก็วันนั้นขอบคุณตางปี้น้องตางเหล่าเป่าตวยเน่อ ปี้น้องบ้านเหล่าป่าเจ้าตาเขียวตวย ตุ๊ลุงก็ไปจ้วยงานพวกอะ ตี้วัดสันติวนาราม ตุ๊ลุงปิ๊กตวยกั๋นก็ได้ เฮาตางเดียวกั๋นเนี่ย พอดีป้อจ๋ารย์ ป้อหนานคำ ป้อหนานคำเปิ้นเอารถมาส่งไว้ก่อน ก็บ่เป๋นหยังอะเนาะ ปี้น้องตางบ้านเหล่า บ้านเหล่าป่าเจ้าตาเขียว ก็ตำบลบ้านเลินนะ เอิ้นไปตางครูบาเต้ปุ้นตวยนะ สุภฤกษ์ สุทธศรีโล เปิ้นอยู่วัดบ้านเลิน บ้านเลินทรายทองอะเนาะ แม่ไพ เจ้ไพเขา หรือว่าแม่อำภาพันธ์ ชัยเมืองยอง เอิ้นไปตางปี้หนานสมตวยเน่อ ปี้หนานสม ชัยเมืองยอง ป้อจ๋ารย์ วัดบ้านเลิน ก็เอิ้นไปเป๋นก๋ำลังใจ๋หื้อกับป้าบัวมัน กิตติวงศ์ตวยเน่อ ตางแสนตุ้นหมื่น หายดีแล้วเนาะ อยู่ดีสบายเน่อป้าเน่อ จังว่าฟังกั๋นอยู่ก็แฮ เมื่อแล้วนี่เปิ้นก็ไปโฮงยากำ เดี๋ยวดีละเนาะ หายวันหายคืนอยู่ดีมีสุขเน่อ ป้าบัวมันนี่สว่างสว่างมานี่เปิ้นก็โทรมาหลังไมค์นี่ ตุ๊ลุงออกก้าวันเนี้ย เปิ้นจะโทรมาเอี้ยนะ เอิ้นไปตางป้อสังงัดตวยเน่อ แม่ทองคำ ญาณชื่น อันนี้ก็เปิ้นเป๋นไวยาวัจกรวัดทุ่งโลงทองปู้นนะ เกยเอาอัน เนี่ย เอาอันงา ตุ๊ลุง ฉันงาเนี่ยเน่อเนี่ย ก็ยังมีอยู่เน่องานะ เอาเกี่ยวกิ๋นน่ะนะ แก้ได้หลายโรค ป้อสังงัดบ้านไลโลงนี่หว่า ยายคำเขาปู้นตวยเน่อ แม่แสงจันทร์ สมรูปเขาปู้น เชิงดอยป่าค่าปู้นนะ ก็ฟังกั๋นไป วันนี้ตุ๊ลุงก็ได้น้อมนำเอาพระธรรมเตสนามาเน่อโยมเน่อ ดังตี้ได้บอกไว้ เมื่อเจ๊านี่ก็ตุงสามหางเนาะ แล้วเมื่อแลงนี่อ้อมสังมานี่ แลงนี่ก็มีแถมอย่างนึ่งนะตุ๊ลุง ธรรมก๋านกิ๋นก๋านตานเนี่ยเนาะ จาคะ นุสติกถา นี่ เปิ้นวงเล็บว่า นึกเถิงตาน นึกเถิงตาน ใจ๋บานผ่องแผ้ว แม่หลวงตึงว่านี่ แม่หลวงก็เกยตานเนาะ คือว่า เฮาไปเข้านั้น ไปตี้หั้นตี้นี่ เฮาไปออกเงินฮอมอันนั้นตานอันนี้ ก็ใจ๋บานผ่องแผ้วเน่อเนาะ อันนั้นน่ะ มันเป๋นตี้อุ่นใจ๋เฮานะ เป๋นป๋าไทยยังเฮาเนาะ เป๋นไม้ไต่สองน้ำตาง ก็เป๋นธรรมก้อมเน่อ ศรัทธาญาติโยมนะ เป๋นธรรมก้อม ก็เป๋นธรรมก๋านกิ๋นก๋านตานนี่แหละ แล้วก็พูกเจ๊านี่กะว่าจะเอาธรรมสาลากาลิวิจจสูตรมาเตสน์ วันนั้นก็เกมว่าจะดีนะ โนอารัมภบทล้ำไปเลยบ่ได้เตสน์ มันอู้ยาวไป มันอู้ติดพันเลยบ่ได้เตสน์สักกำเลยนะ พูกนี้ก็ถ้าว่ามันอู้ยาวก็ถ้าได้เตสน์อยู่เนาะ เนาะ ธรรมสืบชะตานี่กะ ศรัทธาเนาะ สาลากาลิวิจจสูตร เป๋นธรรมบ่าเก่าเนาะ ธรรมเก่าธรรมเดิมเนาะ ก็อันนี้เป๋นธรรมจาคะนุสติกถานี่ก็ ตางอาจ๋ารย์สมเพชร ปัญญาโนก็มอบหมายถวายมา ก็เอามาขยายหื้อศรัทธาได้ฟังกั๋นเนาะ ฟังกั๋นตึงหลวงตึงหลาย อันนี้ก็จะเป๋นบ่าล็อกก๊อกแก๊กหน่อยเน่อ อาจจะมีหน้าหลายหอมอยู่นะ อ้าว ลองฟังก่อนเน่อหลวงเน่อ กึ๊ดเถิงก๋านกิ๋นก๋านตานของเฮา ใจ๋บานผ่องแผ้ว เป๋นจาใดลองฟังผ่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาคะนุสสะติ ขะวิตะปะติ สาธะโว ดูราสะปุริสะตังหลาย ตึงญิงและจายลำแล้วแถวเฒ่า ได้ยกบาตรเต้าเข้ามาสู่รัตนะอารามข่วงแก้ว จิตใจ๋ผ่องแผ้วเจยบาน สาระก๋านงานตางบ้าน บ่เกียจคร้านฟังธรรม ฟังแล้วจุ่งจ๋ำจื้อไว้ อาจักได้เป๋นไม้แค่ใต้ส่องมรรคา เกิดปัญญาฮู้แจ่มมา ฮู้หันแจ่มแจ้ง ฮู้หลักแหล่งข้อธรรม จักได้จี้แนะนำไปภายหน้า ก้อยอดใจ๋อยู่ถ้าดาฟัง บัดนี้แด่เต๊อะ จาคะนุสสติ ก๋านดำริกึ๊ดเถิง จิตใจ๋ล้ำเปิงตาน บริจาคสละตัดขาด บริจาคเตตานนะ สุขใจ๋เจยบานเมื่อเฮาหื้อแล้ว ว่าบ่ได้กาคาดแคล้วกิ๋นแหนง สร้างโบสถ์วิหารศาลากำแปง อานิสงส์แห่งกุศลมากกว้าง สละสิ่งของทำบุญก่อสร้าง มันบ่เปล่าว่างสูญหาย บ่ลอดเสียแก่ทราย บ่หายไปในฝุ่น อย่าจักเป๋นเกินเงินเกินคำ ก๋ายขึ้นจั๊นฟ้าเมื่อลาปายลูน จีวิตบ่ดับสูญ ก็จักมั่งมูลตุ้นเต้า พระพุทธเจ้ากล่าวไว้ว่า ตานนั้นมี ตางตานนั้นมีสามประก๋าน จัดไว้เป๋นข้อ เรียกว่าจื้อย่อๆ ว่าบุญกิริยา ข้อนึ่ง ตานา ตานามัย บุญสำเร็จด้วยก๋านหื้อตานมีสามประก๋าน ต้านจัดแบ่งไว้ บุญตี้จักได้นาน้อย นักน้อยสันใด ก็อยู่ตี้ปัจจัยของตานแต่งไว้ ข้อนึ่ง วัตถุของตานสำหรับสงฆ์ใจ๊ เป๋นของหาได้นำมาด้วยบริสุทธิ์เสาะแสวงหา อา ชีวะสัมมา บ่ผิดศีลห้า บ่ไปคดโกงทำบาปหยาบจ๊า บ่ไปปล้นไปฆ่าจิงเอา ตานบริสุทธิ์บ่เศร้าหมองเหง้า บุญก้ำจูเฮาจาตินี้ และก็จาติหน้า บ่มีเมฆฟ้าปิดบังแลนา ข้อตี้สองนั้นนา มีเจตนาแม่นมั่นสัจจัง มีใจ๋ผูกฝังเจื้อบุญเจื้อบาป บ่าทำบุญได้หาบ ทำบาปได้ก่อน เจื้อกำพระสอนศรัทธาแก่กล้า ปุพพเจตนาใสศรัทธาเจื้อมั่น บุญญาณเจตนา เมื่อกำลังหื้อตานนั้นนา มีโสมนัสสะจมจื้นจิตใจ๋ใสผ่องแผ้ว อปาราเจตนา เมื่อหื้อตานแล้วก็บ่มีใจ๋ ก็บ่กล้าคาดแคล้วกิ๋นแหนงใจ๋ นึกเถิงก๋านตานยามใด จิตใจ๋ก็มาใสผ่องแผ้ว ปฏิคคัณหะ ผู้มาฮับตานนั้นแล้ว มีศีลบ่มีมลทินแปดเปื้อน ศรัทธาหื้อตานใจ๋บาน บ่เมี้ยนบ่กั๋ว ได้เสี้ยงทรัพย์สินเงินทอง บ่มีมัจฉริยะตระหนี่เข้าของ สละเงินทองเมตต๋าแผ่กว้าง เป๋นตี้กล่าวอ้างยกย่องสรรเสริญ อยู่ก็เจริญ ไปก็เจริญ บ่จ๋นอยากกั๋น คนใจ๋แคบนั้นนา ตระหนี่ถี่เหนียว หันแก่ตั๋วคนเดียว ว่าใผบ่อวดอ้าง เถิงมีม้าจ๊างก็บ่ยินดี บ่มีผาณีเมตต๋าเผื่อแผ่หื้อตานแก่คนอนาถา มีโมหะตัณหามืดบอดต๋ายม้วยมอดบรรลัย ก็เอาอันหยังไปตวยก็บ่ได้ มีเข้าของไว้ก็หื้อมีกิ๋น กิ๋นตานตาน จักเป๋นฮาวสะพานสู่ห้องจั๊นฟ้าแลนา ดังมีเรื่องมหาอานันทเศรษฐี เป๋นคนมั่งมีสุขีใจ๊จา มีคนทาสข้าใจ๊เป๋นบริวาร แต่น่าสงสารเป๋นคนตระหนี่ขี้จิขี้ถี่ เหลือประมาณจักกิ๋นจักตาน มายากแต๊บาย สุดแต่ตั๋วจักกิ๋นบำรุงต๊องไส้ ยังกั๋วเสี้ยงเข้าของบุตรภรรยา หน้าต๋าหมองหม่นหมอง ก็เพราะว่าอยากกิ๋นข้าวกิ๋นมื้อเดียว แต่เจ้าเศรษฐีก็มากั๋วเข้าของหมดไป บ่เมตต๋าใฝ่ใจ๋ดำบอดใบ้ สุดแต่เครื่องใจ๊ครัวนุ่งครัวนอน ผ้าเก่าปอนๆ อุจจาระขาดวินจะล่วง สุดจะต้วงจะดิ้น ก็มาปุ๊ดมาขาดตวยไป บ่สมฐานะสังเวชเหลือใจ๋ เศรษฐีจังไรมาเหง้าแต๊ใบ้ ปอว่า ปอดับจิตต๋ายไป วิญญาณถอยไล่ ก็ไปเข้าต๊องไส้กับนางหญิงจัณฑาล อันเป๋นคนขอตานหาเลี้ยงต๊อง เตียวว่าอยู่จ้องจ้องเซาะหาสอดขอตานนะ มีคนสงสารย่อยื่นตานนะ หื้อกุมมากิ๋นกุมคาบมื้อเป๋นวันวันไป นับแต่เศรษฐีเลี้ยง นับแต่เศรษฐีเสี้ยงอายุขัยก็มาปฏิสนธิในต๊องในครรภ์ นางนั้นก็ไปขอตานกับใผตี้ไหน ใผก็บ่เอิ้นยกยื่นยอตาน อดคาบอดมื้อตา ตา ตังตุ๊กข์ผ่านไปสอดขอตานตี้ไหนก็บ่ได้ กรรมเก่าว่าปางหลังเศรษฐีสร้างไว้ เพราะว่าบ่ได้หื้อตาน ตระหนี่ขี้จิล้ำมาล้นประมาณ จักกิ๋นนาจักตานกั๋วหมดกั๋วเสี้ยง นางเกิดลูกออกมาแล้วก็มาบ่นาจักเลี้ยงบ่เหมือนเผ่าผู้เป๋นคน เหมือนผีสัตว์ฮ้ายเปรตยักษ์นา คนกรรมมาเก่าบันดลมาตอบมาสาย นางก็มาอุ้มลูกตวยเตียวตางย่างย้ายเตียวต้องพายไปขอตานเขา เข้าป่าอาหาร ใผก็บ่มายื่นปั๋นหื้อ จักจกจักซื้อจ่ายมื้อซื้อกิ๋นก็บ่มีเงิน กรรมเก่าบังเอิญมาตอบตันนาตอบสาย เศรษฐีได้ตุ๊กข์ไร้ไปลูนก็มีดังนี้แหละนา มนุสสา อันว่าคนโลกาโลกใต้จักอยู่เป๋นสุขได้ ต้องมีใจ๋เมตตาธรรม เมตตาสงเคราะห์จ้วยเหลืออุปถัมภ์ผู้ตุ๊กข์ระกำลำบากยากกั๋น มนุษย์เฮานั้นเป๋นเปื้อนเกิดแก่เจ็บต๋าย มีภัยหลวงหลายร้อยแปดปันเก้า พระปุทธเจ้าว่าพระมหากรุณา หื้อมีบัญชาหมู่สาวก แบ่งยกเข้าป่าอาหารโภชนะของตาน หื้อพระภิกษุขาด ผู้ขาดอาหารบริโภคบ่ได้ละโมบองค์เดียว บริจาคระลึกนึกเถิงอย่าได้ถี่เหนียว เป๋นมรรคาเตียวไต่ไปสู่โลกหน้า ทำบุญกุศลหวังผลไปหน้า ป้อแม่ศรัทธาป้อลุงแม่ป้าได้สงบจิตอยู่ถ้าดาฟัง น้อมเอาพระธรรมกำสอนใส่เกล้า บุญผลเฝ้าฮักษา อายุติคาสู่ร้อยก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเรื่องจาคานุสติ ยอดสร้อยก็จบ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปลุงเอ้ย มันเป๋นธรรมกล่อมดู มันจะเต็ดสักหน้อยแล้วเนี่ย เตะติ๋มเนี่ย มันตั๋วมันใหญ่เดี้ยเนี่ย ธรรมรุ่นใหม่ลูก อาจ๋ารย์พระครูสมเพชรเปิ้นเอาต้านเนาะ ธรรมนี่เปิ้นก็ว่า เฮานึกเถิงของกิ๋นของต้านนี่ใจ๋บานผ่องแผ้วเลย ศรัทธาญาติโยมเนาะ ในขณะก่อนหื้อต้าน จิตใจ๋เบิกบานผ่องแผ้ว ต้านแล้วก็จุ่มเน่อเย็นใจ๋ แล้วก็ขณะต้านก็จุ่มเน่อเย็นใจ๋ ต้านแล้วเฮาก็นึกเถิงก็ โอ้ มันตึงอันม่วนอกม่วนใจ๋อีกอะเนาะ มีสามอย่างกั๋นเนาะ กิ๋นกิ๋นต้านต้านไป บริจาคสร้างวัดวาอาราม โบสถ์วิหาร จ๋าลงสุดเฮาไปสร้าง เฮาไปบริจาคเครื่องมือแพทย์กา โฮงยุกโฮงยากานี่ ได้หมดอะ ศรัทธานะ แล้วก็เฮาจะจ้วยคนยากไร้เข็ญใจ๋ ก็เป๋นว่าได้บุญหมดอะนะ ก็ในธรรมนี้เปิ้นก็บอกว่ามันมีต้านเศรษฐีคนนึ่งน่ะ เศรษฐีนี่เป๋นคนตระหนี่ขี้จิกิ๋นจิตานว่ะนะ จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้งไปหลาย กิ๋นคาบเดียวได้นะวะ ลูกเมียก็มาแป๋งหน้าหมองหม่นเหม่ง อยากข้าวอยากน้ำมันสมศักดิ์ศรีนะ กิ๋นข้าวกับหมกห้า ปุโรเศรษฐีอะเนาะ มีค่าใจ๊บริวารจัดนักจัดหลาย เวลาจะนุ่งผ้าโคใบก็เอาผ้าปุ๊ดๆ ขาดๆ ตี้นอนตี้หลับ กั๋นโต้งตี๋หน่อยก็ผ้าเสื่อตี้นอนปุ๊ดหมดว่ะ ก็มันยังมาขี้จิเนาะ ก็มาเยี่ยมซื้อตี้นอนดาร์ลิ่งเอาเนาะ โอ้ นอนนวลนุ่งๆ อันนี้ก็จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้ง ขี้จิตระหนี่มีในเหมินว่ะ แล้วก็จะไปบริจาค จะไปหั้นไปนี่ก็บ่ไป ตี้นี้อู้เถิงอันแม่ญิงคนนึ่ง แม่ญิงคนนี้เป๋นคนจัณฑาล อันจัณฑาลนี่เปิ้นขอตานโดเนาะ เป๋นตุ๊กข์ไร้เข็ญใจ๋นี่ นางก็อยู่คนเดียว อยู่คนเดียวกับเจ้าหมู อยู่คนเดียวก้า ถ้าได้มีสามีอยู่ก้าเนาะ ผลสุดท้ายนางตั้งท้องอยู่เนาะ ไปเคาะตี้ไหน ไปเซาะตี้ไหนก็กุ้มกิ๋นมื้อกิ๋นวันไป เมื่อก่อนนี่เกยไปนั่งกาดก้า เอากระเบื้อง ขอเปิ้นเกี่ยวเตียวไป ก๋ายมาเปิ้นก็จ่อมปลาแล็ก แน่ เอาจ่อมปลาแล็กได้ 3 บาท ได้ 5 บาทนี่นะ ได้ 10 บาท เนี่ย ใบซาวนี่มันหันก็แล้ว เดี๋ยวนี้มันได้ไปนั่งอะ ตั๋วเยียะหื้อ ก็โควิดนะก้า มันก็เลยวิดหมดอะไอ้น่ะ ก็บ่ได้ไปอะไอ้น่ะ พอเตไปขอตานตี้หั้นต๋ามบ้านต๋ามจองนะ เปิ้นก็ยกยืนยอปันกิ๋นกั๋นไปเป๋นวันๆ ว่ะ นับตั้งแต่นางอยู่คนเดียวเดี่ยวโดด ได้กิ๋นได้ตานไปเนาะ ทีนี้นางขึ้นมาตั้งท้อง ตั้งท้องพร้อมหยัง ต้านเศรษฐีนี่ละเฮเววนไปโด จิตมาเข้าต๊องนางจัณฑาล นางขอตานนี่นะ จิตมันมาเข้าต๊องก็จะมาเป๋นลูกมันก้า ยามก่อนนะเปิ้นว่าโล เวลาป้อต๋ายก็ดี แม่ต๋ายก็ดี ลูกของป้อของแม่น่ะ มันมานยะ ต๋ายปุ๊บ จิตมาเข้าต๊องลูก เป๋นลูกของลูกต๋ามกำ ผีต๋ายป้อนะก้า มาเกิดอะ เลยเป๋นแม่ของป้อมา เนาะ จิตตปุญญานั้น จิตอันต้านเศรษฐีขี้จินี่ก็มาปฏิสนธิในครรภ์ในต๊องของนางจัณฑาล เอาแล้ว ตั้งหั้นมานี่ ปุตตมันเป๋นโตมาเน่อ อย่างใดก็โตแก่นกั๋นอย่างนั้นเนาะ โอ้ นางนั้นก็ไปเซาะขอกำเบิ่งหม้อขอกิ๋น มีใผกิ๋นใผตานหื้อสักเตื้อว่ะ มันเป๋นหยังอี้ ไปเซาะขอตานตี้หั้นตี้นี่ เดี๋ยวก่อนนี่เปิ้นฮ้องใส่ ฮ้องใส่ เดี๋ยวนี้เปิ้นวิ่นหลังดำอะ เปิ้นนึงตานว่ะ นะ มันเพราะว่าสะเก็ดกรรมน่ะ ปู่เศรษฐีมันขี้จิยะ มันมาเข้าต๊องหั้นเนาะ หลังจากนั้นปู่เศรษฐีเกิดออกมาก้า ปู่เศรษฐีมันจะเกิดแล้ว อันแม่มันก้า แม่มันเกิดออกมา ปู่เศรษฐี ปู่โตหน้าอย่างผี ได้ทำเนาะ โอ้ เหมือนคนบ้านคนเมือง เหมือนเปิ้นเหมือนตานว่ะ ผ่ออย่างผีฮ้ายว่ะดู มีคุณนี่ว่ะโดลง โอ้ ในเนื้อในตั๋วมีคุณมาว่า ผ่อพังร้าย ดูพังร้ายว่ะ นางก็อุ้มไป ใผก็บ่กิ๋นตานนะ ก็เลยตึกแค่เดียว อันนี้เจ้านะ ตึกแค่เดียว เนี่ย ศรัทธาญาติโยม ขนาดเฮาบ่ตานนะ จาดไปตังหน้า แม่นว่าจะไปเข้าต๊องใผก็ต๋ามนะ ก็ยังบ่ได้กิ๋นได้ตานเลยอะ เปิ้นก็ยังบ่หื้อตานเด้อ เปิ้นก็ยังบ่ตานหื้ออะ มันเป๋นจานี้เนาะ ธรรมนี่ก็ ศรัทธาญาติโยมเปิ้นเน้นหนักไปตางตานใจ๋ตะ นึกเถิงกิ๋นตานเอาใจ๋บานผ่องแผ้ว ตานก็ ตานมอกอยู่ได้นะลุงเนาะ ยุคนี้ซ้ำฮ้ายเนี่ย ไปกิ๋นตานนักล้ำไป มอกบ่ฮ้ายบ่ดีเนาะ ใส่ก๋านทำก็เตื้อ 20 ก้า 10 บาทก้า ก็ใส่ไปอย่างสมัยเมื่อก่อนนะก้าเนาะ ตุ๊ลุงเมื่อก่อนเนี่ย ยังมาใหม่ๆ ไปสวดมนต์อะ พุทโธ มันก้องสวดแล้วนี่ ได้เหรียญ 5 เอาป่ะ เหรียญกล้าหาญเว้ย ก่อนนี่มันเงินเข็มเนี่ย แล้วมันแปงนะ แล้วเดี๋ยวนี้ก็ โอ้ เปิ้นมามัดมือรถกำเดียว แล้วนี่ได้ 100 200 ก็เป๋นดีกับบรรยากาศ โหโต โอ้ หัวดำหัวแดงอะเนาะ วันค่ำได้ 300 อะดู แรงงานขั้นต่ำ นี่เปิ้นมาปันป้องก็เดียว เก็บเอาซองได้ 100 เลยดู ก็พอดีกั๋นแล้วกั๋นเนาะ ก็ไว้เติมบัตรเอง แล้วก็ อันนี้เรื่องนี้จบไปเนาะ เอานี่เรื่องนึ่ง ศรัทธา กำเดียวตุ๊ลุงก็จะเอานิทานมาเล่าเนาะ นิทานมาเล่า แต่ชั่วโมงตี้สองปู้นน่ะ อ้าว อันนี้เกร็ดความฮู้เล็กๆ น้อยๆ เนาะ แรกเริ่ม ศรัทธาญาติโยมตังหลาย ตี้เฮาเกิดมาเนี่ย เป๋นคนเนี่ย เป๋นบุญแต๊ๆ แรกเริ่มเนี่ย เฮาเกิดมาเนี่ย เฮาเกิดมามีสิ่งใดหยังพ่องติดตั๋วตวยมา มีหยังมาตวยสักอย่าง สมบัติเต้าปีกหิ้นนี่ก็บ่ติดมา มาเซาะหา มาสร้างบารมี มาเซาะมาหากั๋นเนาะ เกิดมาแล้วปุ๊บ มีใผ มีหยังติดตวยมา มีแต่ป้อกับแม่เท่านั้น เนี่ย มีก้าป้อกับแม่เท่านั้น ตี้อยู่เคียงข้างก๋ายเฮาตลอด เนี่ย พอเฮาเติบโตใหญ่ขึ้นมา ก็เป๋นบ่าวเป๋นสาว ก็จึงมีสามีกาภริยาไป นี่ แต่งงมแต่งงานสร้างโลกไป ต่อมาเมินนานก็จึงมีบุตรมีลูกต๋ามมาแถม นี่ แล้วเปิ้นก็ยังว่า เมื่อเถิงวันตี้เฮาจะต้องต๋าย นี่ คนเฮามันธรรมดาเนาะ ลุ่มหายต๋ายจากเป๋นธรรมดา เวลาเฮาต้องต๋ายเนี่ย ศรัทธาญาติโยม เฮาก็ต้องต๋ายคนเดียว โอ้ ก็ต๋ายคนเดียวนะกะ ผัวเอย เมียเอย ลูกเอย หลานเอย เถิงเฮาจะฮักมากเป๋งไหนสักแค่ไหนก็ต๋าม ก็บ่มีใผตี้จะมากราบ มากราบอันนอนกู้เฮาตี้ในโลงเย็นน่ะ จะมีใผพ่องเนาะ จะอยู่ในโลงเย็น อยู่รวมกับเฮาได้ มีสักคนเลยเนี่ย เวลาเฮาต๋ายก็ต๋ายคนเดียวเนี่ย เปิ้นตึงว่ายามหนุ่มปะกั๋นโฮงเหล้า ยามเฒ่าปะกั๋นตี้โฮงยา เมื่อมรณาปะกั๋นตี้เชิงตะกอน แล้วย้ำจบเตอ ในตี้สุดเฮา นี่เป๋นตั๋วหนังสือใหญ่ดู ในตี้สุดเฮา นี่ ก็ต้องต๋าย นี่ ต๋ายไปคนเดียว อย่างเดียวดาย เนี่ย แล้วจะกอบโกยไปมากทำไม พึงเป๋นอยู่นะ พึงเป๋นอยู่อย่างพอมีพอกิ๋นก็ปอละ แน่เนาะ พออยู่พอกิ๋นก็เอาละ เป๋นหนี้เป๋นสินใผก็เอา เปิ้นว่านะ บ่เป๋นหนี้เป๋นสินใผก็ปอแล้ว ก็อยู่ได้นะ ยามเมื่อความสุข ยามมีความสุขกั๋นแล้ว บ่ใจ้หรือ เนี่ย กั๋นเฮามีหนี้มีสินกิ๋นอิ่มนอนหลับนะ กั๋นแล้วกะ กั๋นแล้วเฮาเป๋นหนี้เป๋นสินเนี่ย บ่ต้องขี่รถวีโก้ก็ได้แล้ว ยินฉ่ำ โอ้ย หนาน รถนี่แอร์ยินดีนะ นั่นแหละ ยินแต่กะมันยินตังนอกนะ ตังในมันฮ้อน เฮ้ย ตุ๊ ก็มันฮ้อนหยัง ไฟแนนซ์นะกะ เนาะ อ้าว เพราะสุดท้าย เฮาก็เอาหยังไปตวย เอาจากโลกนี้ไปบ่ได้สักอย่าง บ่ได้สักอย่างเลย นอกจากบุญกับบาป นี่ สองอย่างเนี่ย ตวยเฮาไปนะ ศรัทธา ขอบคุณนะ สม ลจต สุมาลี ใจตา เปิ้นส่งข้อความมันเป๋นอย่างดีเนอะ จะดีแหละ เกิดเป๋นคนลืมบุญคุณ ตี้จ้วยเหลือก็สิ้นสัก นี่เปิ้นเป๋นอันคำกลอนนะโยมนะ เกิดเป๋นคนลืมบุญคุณ ตี้เคยช่วยเหลือก็สิ้นสัก นี่ ลืมคนรักตี้เคยสร้างก็สิ้นค่า ลืมสัจจะตี้เคยลั่นไว้ก็สิ้นราคา ลืมพ่อแม่ เนี่ย ลืมป้อแม่ก็สิ้น ตี้เคยเลี้ยงมาก็สิ้นดี เนี่ย ไปลืมเนอะ ไปวัดยามเมื่อแก่ ฮักป้อฮักแม่ยามเมื่อเฒ่า ปึ้งซะหน่อยเนอะ ลงเนอะ อี่แม่เนี่ย เปิ้นเป๋นนาฬิกาปลุกเฮานะ ขามเอ้ย เมื่อเยียบลูกดำเดี่ยว เดี๋ยวรถเดินบ่จะมา ไปโฮงเฮียนย่า เนี่ย เปิ้นเป๋นนาฬิกาปลุกเฮาดู คุณแม่นะ ขาม โอ้ ยังหลับได้หลับว่าบ่า คืนเดียวแหนเดิกแหนเดินน่ะ เนี่ย เปิ้นเป๋นหงเฮาเนาะ เปิ้นเป๋นนาฬิกาปลุกเฮา กลัวสักวันนาฬิกาที่ชื่อแม่ จะเหลือแค่ความทรงจำให้คิดถึง เนี่ย กลัวความเจ็บ ความชรามาฉุดดึง กลัววันหนึ่งรอยยิ้มแม่จะหายไป เนี่ย ตึงวันนี้แม่ฮ้องเฮาลุกตึงวันตึงวัน เดี๋ยวนี้แม่ไปไหน โอ้ ไปมี อี่แม่ไปสวรรค์เหียแล้ว เหีย เนาะ ศรัทธาเนอะ ไปลืมเนอะ บุญคุณของป้อของแม่นะ เนาะ โอ้ บุญคุณป้อแม่นี่เหลือล้นป๊นประมาณเนอะ แม้แต่พระพุทธเจ้ายังไปแสดงธรรมอะดู บุญสงฆ์สวรรค์จั๊นตาวติงสาว่าเนาะ เปิ้นยังไปแสดงธรรมหื้อปู้นนาลงนะ ฉะนั้นใผจะไปลืมคุณป้อคุณแม่นะ กิ๋นหื้อฮู้จักอิ่ม เนี่ย กิ๋นบ่ฮู้จักอิ่ม อยากบ่ฮู้จักปอ ก่อปัญหาบ่ฮู้จักหยุด นี่แหละคือมนุษย์ผู้มากด้วยกิเลสตัณหา แต่ อี้ก็เป๋นมีเนาะ อันนี้อันในมือถือ อันนี้ตุงว่าไปนะ ขอบคุณเน่อ อันกำคมดีๆ ตี้เปิ้นส่งมาน่ะ โอ้ อี้ล้ำเหลือเนาะ ศรัทธาเนาะ ไปประมาทเน่อลุงเน่อ ไปประมาทเน่อ ประมาทหยังตั๋วลุง ก็ไปประมาทก็แล้วกั๋นเต๊อะนี่ ดู วันเนี้ยลุง 70 ป๋ายกั๋นน่ะ 70 ป๋ายหยังตั๋ว ก็เปิ้นต๋ายนะกะ เนี่ย โควิด โควิดเนี่ยลุงเอ๋ย ระมัดระวังไว้นะลุงเน่อ ลูกหลานเฮาไปทำงานกรุงเทพฯ กรุงนา บ่าเดี่ยวนี้เปิ้นล็อกดาวน์ เปิ้นปิดแคมป์กั๋นเนี่ย เขาจะปิ๊กบ้านปิ๊กจอง เฮามันภูมิต้านทานมันหน้อยนะลุงเน่อ ใส่แมสตลอดเน่อ ใส่แมสตลอด ดู วันเนี้ยสิ้น อันนี้เปิ้นว่า 75 คนเหรอดู โอ้ ตึงวันเนี่ยมันลด 50 นะ เอี้ย ไปลืมนะลุงเน่อ ความประมาทพลาดพลั้ง จะไปลืมแมสแต๊ๆ เนาะ ก็ศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงก็จะเอาธรรมสืบชะตา ลาโควิด บ่ใจ้ละ สืบชะตา หื้อศรัทธาเนาะ ว่ามีธรรมมัน ธรรมสาลาการวิจสูตรแบบเก่านะ แบบปื้นเมืองเหนือนะเนาะ ก๋านถ้าว่าก๋านตุ๊ลุงอู้นักนี่นะ เมื่อกี้อู้นักนั่นนะ ถ้าเดี๋ยวก็จุนก้ำเหมือนกั๋นนะลุงนะ มันจะว่าอู้ดีตลอด ถ้าเดี๋ยวก็จุนก้ำเหมือนกั๋นนะ จุนก้ำเพราะอย่างใด ก้ำมันตึก ถ้าก้ำมันตึกจะหื้อดี ก็มันงานส่วนรวมเหมือนตุ๊ลุงนี่นะ แต่ว่าเฮาอู้ไปอู้มา ก้ำมีเฮาก็เปลี่ยนบรรยากาศ แล้วก็หื้อเปิ้นโทรมา เนี่ย จ้วยกั๋นว่าประคับประคองหื้อมันแล้ว เวลาไปเป๋นต๋อน เป๋นต๋อนนี่กะเนาะ ตุ๊ลุงก็เป๋นอย่างเอี้ยนะ ในวันพูกนี้ก็เป๋นวันศีลนะลุงเน่อ ถ้าไปวัดไปวาได้ก็ไป บางวัดบางวานั้นเปิ้นก็ปิดวัดปิดวาก็ถ้าจะมีอยู่ แต่บางวัดบางวานั้นเปิ้นก็เปิดตลอดเนาะ ก็ขอขอบคุณแม่อำพร กันทมีเน่อ ส่งไลน์มา แม่นฤมล แม่มนฤดี อันนี้แม่มนเน่อ นักร้องเก่าปู๊น อยู่พุทธนิมิต ชัดชัย วงศา นี่ อ้ายบรรจง กันทะวงศ์ อันนี้ปี้อ้ายไต้โหเฮาน้ำดิบเน่อ โยมวันลา โดยปี้หนานศักดิ์ศรี สันป่าตอง นักโฆษกเสียงทองแต่ตกงานอยู่ ยายจันทร์ คุณยายจันทร์ แม่จันทร์เลื่อนใสเน่อ เจริญปอนเน่อ แม่จันทร์เน่อ สุทธิสอนใจ สุทธิสอนใจ นันตารามเนาะ แล้วก็มีคุณนวลนิดนะ โยมนวลนิด ชวชาติ โดยโยมแม่สีดาคนงามแต๊เน่อ ตี้เปิ้นทักทายมาตังหลาย แม่แสงเอ้ย ชุติวงศ์ โดยแม่ครูทองคำ ทิวงศ์คำเนาะ โยมศรีวิไล สาธุ สาธุเจ้า อ้าว อันนี้ก็ตักทายมาตังหลาย ขอบคุณเน่อ ต่อไปเหลือเวลาแถม 10 นาที ช่วงแรกตุ๊ลุงจะลองตักทายตังสายผ่อเนาะ ศรัทธาญาติโยม ตุ๊ลุงเปลี่ยนบรรยากาศว่า อันศรัทธาฟังกั๋นแล้ว เป๋นจะหื้อพ่องโทรกั๋นมา เป๋นก๋ำลังใจ๋กั๋นก็ได้เนาะ ศรัทธาเนาะ ปิดแอร์ก่อนเน่อ มันหนาวอะ อันแอร์นี่มันก็อันเย็นแต๊ แต่มันดัง มันเป๋นแอร์กี่อะ แล้วมันเย็นแต๊นะ แต่มันดัง ดู เฮาปิดเนี่ยดักไปจะหนักอะ เพราะว่าตุ๊ลุงปิดหน้าต่างหมดอะ ศาลาเปิ้นเต่าไม้แอดแอด มันดัง ขนาดปิดกระจกหมดแล้ว มันยังดังเข้ามาอยู่นะ ศาลาเปิ้นแป๋งวิหารเนาะ เจริญปอนโยม ครับ ไหว้สา โอ้ ตุ๊ลุง ป้อน้อยบุญปั๋นมาแล้ว ครับผม โอ้ เสียงตุ๊ลุงมาพร้อมกับสายฝนพอดีอะ 3 โมงอะ ฝนตกอะ ฝนตกแบบนี้อะตุ๊ลุง โอ้ เป๋นไปคอยเด้อกะ โอ้ จะส่งไปหื้อสักวันแล้ว ค่อยแต่ว่าวันซืนแล้วมันค่อยปอใจ๋ได้แล้วแต่ น่ากะ ปวดโธ่ ใค่เอาสักหน่อยนะ โอ้ ฟังกับตุ๊ลุงหลายอยู่เน่อ มาเลยนะ โอ้ เดี๋ยว เดี๋ยว โอ้ แต่ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ป้อน้อยบุญปั๋น เสาหินฝาง ขอบคุณป้อน้อยนักๆ เน่อ มาสายแรกเลยนะ สาธุ สาธุ ป้อน้อยเน่อ ป้อน้อยบุญปั๋น มโนคร เจริญปอน เจ้า ไหว้สาเจ้าต้าน โอ้ อันนี้ก็แม่บัวผัดอะ แม่จันสี แม่จันสีเนาะ แม่จันสี แจ้งหัวริน เจ้า เสียงเหมือนแม่บัวผัด โอ้ โบราณ ฝนตกนะต้านเนาะ ฝนตกจึ๊กๆ นี่ โอ้ ยินดีก่า ตี้วัดต้านบ่ตกก่า มีหอ มันบดได้หอ ก็มืดทั่วบ้านทั่วเมือง ก็นะก่า อันมันได้คิวแล้วก่า วันพูกวันฮือเถิงละ นั่นก่าเนาะ เปิ้นมันระบายมาเตื้อน้อยเตื้อน้อยนะ เจ้า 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 พอมันตกตังหัวปิ้งเนี่ยก็ดีละ มันจะล่องไปตังปู๊นน่ะเนอะ ฝนนะ เนาะ ขอบคุณแม่จันสีนักๆ เด้อ เจ้า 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 ไหว้สาเจ้า แจ้งหัวริน เจ้า ฝาง สาธุ สาธุ สายต่อไป เจริญปอน เจ้า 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 ป้อลุง อ๋อ อ๋อ อันนี้แม่จัน แม่สีทอนน่ะ เนาะ แม่สีทอน แม่สีทอน หนองบัว ชัยปราการเนาะ เจ้า ฟังอยู่เน่อ ฝนเนาะ อ๋อ ฝนตกเตี้ยงแล้วเดี๋ยวเนี้ย โอ้ ปอดีก่ะ ฝนตก เย็นดี จุ่มเย็นดี จุ่มเย็นดีแต๊ ดีอะ เจ้า ตกหลายๆ ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณ ชัดเจนดีเจ้า สาธุ แม่สีทอน หนองบัว ชัยปราการนะ วันนั้นปิ๊ดว่าเปิ้นมาแอ่วนี่หว่า ปะตุ๊ลุงเขาสักกำ เจริญปอน สาธุลุงเจ้า โอ้ย โยมพรมาแล้ว นี่ก็อุโมงค์ป่าเส้า เศรษฐีจินี่นำดีเนาะเจ้า แต่กะ แล้วก็บ่ตานติ๊กๆ อยู่เนาะ น่ะ กิ๋นก็โก้ผาน ตานก็โก้เสงในตี้ไหน นั่นกะ แล้วก็เจอ เกิดมาเห็นกั๋นน่ะ มันก็เป๋นคนตุ๊กข์มาเห็นนี่เจ้า แม่นน่ะ แม่นน่ะ แต่กะ โอ้ ไผก็บ่ตาน เห็นนี่ คนนั้นกะ เป๋นคนตุ๊กข์แล้วก็ อัน เอามากึ๊ดเผาว่าอัน แม่ญิงคนนั้นน่ะ จันทานั่นน่ะ ยามเมื่ออัน เจ้า ยามเมื่อหมานน่ะ ไปขอตี้ไหน เปิ้นก็หื้อก็ยื่นก็ปั๋นน่ะเนาะ มันก็ เจ้า ปู่เศรษฐีมาปฏิสนธิอยู่ในต๊องนี่ ไปตางใดเปิ้นก็เมินมาหว่า เมินเสียเถิด เมินเสียเถิดขนาด ในต๊องนี่มีคนเมินแต๊ๆ เนาะเจ้า ก็มันกิ๋นตานได้โล อัน เพราะว่าผ้าห่มโคใบก็บ่โดน ตุ้งหน่อยก็ได้ก็ปุ๊บมาว่าเผลอเสือตี้นอน เนาะ โอ้ย อันก็มีนี่เนาะ ก็มันก็มีอยู่ โอ้ ในธรรมมีอยู่ อย่างมา มีสตางค์นะ ก็ตานติ๊กๆ นะเจ้า ลุงเนาะ ต๋ามอัตภาพเฮา ต๋ามก๋ำลังเฮาเนาะ บ่ใจ้ว่ามีสตางค์ไปหื้อก็ตานจ๋นเสี้ยง โอ้ ใจ้นะ อันนั้นก็ ต๋าม เบียดเบียน อัตภาพเฮานะเจ้า ต๋ามอัตภาพ เบียดเบียนตั๋วเก่าบ่ได้แหละ เจ้า โอ้ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ แล้ว ไปตังปี้หนานศักดิ์ศรีเน่อ มันได้ปะกั๋นเมินเน่อเจ้า ปี้หนานศักดิ์ศรีนะ ตกงานอยู่นั่นเดี๋ยวนะ โฆษกเสียงทองตกงานว่ะ ช่วงมีโควิดนะนี่เนาะ แม่น แม่น งานตกอะเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเจ้า กราบไหว้สาเจ้า ใจ้ก่ะ ก่อนนี่ปะโธ่ กั๋นมีงาน กั๋นมีอันโควิดเนี่ยนะ ตุ๊ลุงน่ะอยู่วัดอยู่วาดีแล้วนี่ เจริญปอน สาธุเจ้า นมัสก๋านตุ๊ลุง เจริญปอน แม่ศรีโจมอะ เจ้า เจ้า ศรีโจม ศรีนวล นั่งไปกั๋นเนี่ย ศรีโจม ฝนตกอะตุ๊ลุง โอ้ ดีก่ะ ดีก่ะ ตกวันค่ำวันนี้นะ ดีก่ะ อู้กั๋นก่ำลังกึ๊ดเถิงอยู่ ฟังนะ ฟังอยู่ อัน ก็เผื่อก็ได้โทรมา สันตุ่นโมงเนี่ย แต่ เจ้า สันต้นม่วง แม่อ้าย สันตุ่นโมงอะ มันจ้างผ่านไปแต่ตอนเนี่ยก่ะตุ๊ลุง ก็มา มาแอ่วน่ะ วันหน้าวันต๋า ปะนั้นก็จะขอป้อเลี้ยงลงนำเตียวก่ะ ขอป้อเลี้ยงลงนำเตียว เจ้า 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 ขอบคุณแม่จมเน่อ แม่ศรีจม แม่ศรีนวลเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ ฟังมันเน่อ โอ้ ขอบคุณหลายๆ เจ้า ฟังหื้อก๋ำลังใจ๋อยู่ เจ้า เป๋นก๋ำลังใจ๋หื้ออยู่นะเจ้า พูกก็มาอยู่เน่อ พูกตุ๊ลุงก็มาอยู่ เจ้านะ เจ้าก็ลุกมาฟังเพลง เจ้าเปิดเพลงหยาดนภาลัย อาจ๋ารย์พระครูว่า ต๋อนบ่ายก็เปิดเพลงเปลี่ยนบรรยากาศพ่องก็ได้ตุ๊ลุง ก็เลยเอาหยาดนภาลัยลูกกรุงเข้าใส่ เจริญปอน ครับ ตุ๊ลุง ฮะ ปคน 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 ปูคาเหนือ ปูคาเหนือ นักมวย เจ้าฟังเพลงหยาดนภาลัยก่ะ หยาดนภาลัยก่ะ ปุด ตุ๊ด เอา หัวหน้าเอาเพลงนี้เนอะ ลุง ไอ้ฟ้าป่าช้างอะ ลุงฟ้าป่าช้าง แต่ก่ะ อัน ตุ๊ลุงติดใจ๋เพลงนั้นนะ ฮักกั๋นวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไปอะนะ ฮักกั๋นไว้นะเนาะ ศรัทธาเนาะ ครับผม ฮักกั๋นวันนี้ดีกว่า วันหน้าเอาร่มฟ้าป่าซางแล้ววันนะ เออ แต่กะร่มฟ้าป่าซางม่วนกะ แสนเพลินใจนั่นนะ อ๋อ ฟัง ฟังอันนั้น ตุ๊ลุงอยู่เนอะ ห้องพระครูไว้กะ วันหน้าสิแน่เนาะ วันหน้าสิ พระครูเถิน อายุมันต่างหือ ขอบคุณเนอะ ปี้หนานเนอะ ปคน ครับผม ปูคาเนอ ปุโธ อันนี้เปิ้นจะธรรมดานั่นน่ะ ปุโธ เป๋นเกื้อเดียวกับหลวงพ่อวัดอัน ปูนกั๋นนะ พระบาทอุดมน่ะ เปิ้นว่าเป๋นเกื้อเดียว เป๋นเสี่ยวเดียวกั๋นว่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ นี่ตางใดน่ะ น้ำใจป่าแดดเจ้า เออ แม่นวลนะ เจ้า แม่นวล เจ้า เออ แม่นวลมาแล้ว ดอนใจ ป่าแดด แม่นวลฟังอยู่นะเจ้า แต่บ่ค่อยได้โทรเนาะ เออ บ่เป๋นหยังก่อ เจ้าก็โทรบ่ติดเหมือนกั๋น เจ้าก็ฟังตลอดเจ้า เออ ดีแล้ว ฟังก็โทรก็ม่วนดีเจ้า เออ อ่ะกะ เฮาก็ เจ้า หยอดมาพ่องมาก่ะ จะได้ฮู้ว่าเปิ้นฟังอยู่ ฟังก็เป๋นพระองค์เจ้า เจ้าก็ฟัง เจ้าก็สวดกับท่านพระครูอยู่ เออ นั่นก็สวดธรรมจักรแถมมาเนาะ ธรรมจักรกับ เจ้า อาจ๋ารย์เปิ้นตึงสวดเหรอ เจ้า ธรรมจักร เจ้า ก็แผ่เมตตาใหญ่นะ เออ แผ่เมตตาใหญ่แถมมา เจ้า เจ้า ขอเอาตี้เนี่ยเนอะ เป๋นตี้เปิ้งอะ เจ้า เออ อ่ะกะ ไอ้อ๋อ โธ่ เจ้า สวดธรรมจักรกั๋นนะ ปุโธ เจ้า ทำดวงพิเศษเฮา ขอบคุณเนอะ แม่นวลเนอะ เจ้า โอ้ สาธุ เจ้า สาธุ แม่นวลดอนใจป่าแดดเนอะ บุญฮักษาก้ำจูเนอะ มีแถมก่อนสักสาย อ่ะ 089-955-6506 โอ้ ตุ๊ลุงลืมบอกเบอร์โทรไป เอาแถมสายเดียวเนาะ แถมสายเดียว 161 ปลายมันน่ะ เจริญปอน ไหว้สาครับ เออ ครับ ปอหลวงวินนะ ทำใจกะ เปิดมาจับพอดีอะ ปอหลวงวินนะ ฮะ ปอหลวงวินกะ ครับ ครับ โอ้ ปอหลวงวิน ครับ สันเขียน เออ ดีจ้ะ เออ เปิดมาจับพอดีเนาะ เออ เออ ครับ ปอหลวงวิน สันต้นม่วง สป ครับ เวียงป่าเป้าเนาะ สันขี้เหล็กอะ เออ สันขี้เหล็ก เออ สุมาเด้อ สันขี้เหล็ก สันขี้เหล็กครับ เออ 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 เวียงป่าเป้านะ เออ เวียงป่าเป้า วปป เออ ขอบ ปลูกไม้อยู่อะ เออ เออ นั่นกะ ปะกั๋นไปกะ ครับ เนาะ ขอบคุณปอหลวงเนอะ ครับ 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 สาธุ สาธุ เอาเฮ็ดตาอี้ก่อนเนอะ ศรัทธาเนอะ เอาเฮ็ดตาอี้ก่อน จะขอบคุณอัน คืนปอดมก่อนเนอะ บ้านทุ่งเรดิโอ ขอบคุณปอดมเนอะ แม่เทียมจันทร์ พุทธวงศ์ เปิ้นถวายเวลาตึง 1 ชั่วโมงก่อนนะ อยู่ดีมีสุขเนอะ พละก๋ำลังแข็งแรง ดั่งจ๊างปายสาร กิ๋นหมนตานหวานเนาะ อยู่ดีมีสุขกั๋น แล้วก็ขอหื้อก๋านกุงรุ่งเรืองเจริญไปตางหน้าเนอะ ปอดมเนอะ อ้าว ตุ๊ลุงพักสักกำ เดี๋ยวมาปะกั๋นชั่วโมงตี้สอง ตุ๊ลุงจะเล่านิทานม่วนๆ หื้อฟังเนอะ เจริญปอน